ติงกามนุษย์ลุ่มฟ้าเมตต๋าเอ็นดู แต่พวกอามิตรพิชิตศัตรู ไหว้หาคุณครูสืบมาแต่ตน มาเวียนวนขอบขันนะลูกไทย โอละนอมาเต๊อะไทย จบลงไป วันนี้มาแต่เน้อ คณะศรัทธาบรรดาอี่ป้ออี่แม่เนาะ อาจ๋ารย์ดานุพล อาจ๋ารย์เก๋เปิ้นบ่อยู่สักกำ ไปอบรมนักเรียนนะ เปิ้นเป๋นนักวิทยากร อบรมเดินสายช่วงนี้นะ อาตมาภาพก็เลยเข้ามาแตนเน้อ อี่ป้ออี่แม่เน้อ คนฟังรายก๋านทุกๆ ท่านเนาะ ชั่วโมงนี้เฮาอยู่ตวยกั๋น อู้แตนตุ๊ปี้เก๋ หรืออาจ๋ารย์ดานุพล ไปก่อนเนาะ เดี๋ยวเข้าชั่วโมงตี้สองของเฮาก็จะได้ฟังข่าว ฟังน้ำ ฟังธรรมกั๋นนะ เรื่องต่อไปกั๋น อี่ป้ออี่แม่เนาะ ยังยามกิ๋นข้าวแลง ยามเนี่ย กิ๋นแลงจ้ะ พ่องก็กิ๋นนะจ๊ะ 6 โมงนี่เนาะ พ่องก่ำลังจะกิ๋น พ่องก่ำลังจะเยียะจะทำ วันนี้เข้ามาแตนเน้อ บทซอไปตะกี้นั้น กำซอสุมาครูบาอาจ๋ารย์นะ ช่วงนี้เป๋นเดือนเก้าเน้อ อี่ป้ออี่แม่เน้อ ช่วงนี้เป๋นเดือนเก้า ปางฟ้อนปางเอยกั๋นนักเนาะ ครูบาอาจ๋ารย์หมู่จั่งจ้อยจั่งซอจะเริ่มเข้าปอดละ เห็นแล้ว จั่งจ้อยจั่งซอ เดือนเก้าเข้า ถ้าเข้าพรรษาเดือน 10 ละ จั่งซอก็มีก๋านมีงานละ จะเริ่มเข้าปอดละ ต่างคนต่างเลี้ยงครูเนาะ คนตี้มีครูบาอาจ๋ารย์ ครูสักยันต์ก็ดี ครูกระท่องคาถาก็ดี ครูเป่าครูหายาคน นี่ เปิ้นก็จะได้อัญเจิญเกิญก๋ายครูบาอาจ๋ารย์มานั่งกอบนั่งขันเลี้ยงดูปู๋เสื่อกั๋น เพราะว่าได้สืบได้ซ้อนมาอย่างใด ก็ต้องเยียะไปต๋ามนั้นเนาะ ของอาตมาภาพก็เหมือนกั๋นนะ อี่ป้ออี่แม่เนาะ ของอาตมาภาพนี่ก็ประมาณเดือนเก้าเหมือนกั๋น แต่เป๋นวันตี้ 13 วันตี้ 13 ตี้ใก้จะเถิงเดือนหน้าเนี่ย จะเลี้ยงครูประจ๋ำปี๋ละอ่อนจั่งจ้อยจั่งซอ มาทั่วสารทิศ เจียงใหม่ เจียงฮาย พะเยา ลูกศิษย์ลูกหา นี่ไปเป๋นครูก็มีนะ ไปเป๋นหมออยู่เจียงคำปู้นก็มี ลูก เป๋นครูสอนตี้โรงเรียนกีฬาก็มี เป๋นนักกีฬาก็มี ไปเฮียนต่อแหมก็มี เพราะอาตมาภาพก็ เอ้า ก่อตั้งขึ้นมาก็เมินอะละ ครูบาอาจ๋ารย์จะไหว้กู้ปี๋เนาะ เดือนเก้าออก 13 ค่ำ เออ เดือนเก้าออก 10 ค่ำ ปี๋นี้ตรงวันตี้ 13 แสดงว่า โอ้ ก็มาหนาใจ๋กับปูเนาะ เออ ปูก่ำเกียมแต๊ปี๋นี้นะ ปลูกไว้สองก้างกู้ปี๋นี่ อย่างเดือนเก้าจะจับพอดีลูก ปูมันโป่ง เก็บมาใส่ขัน เพราะว่าขันอาตมาภาพเนี่ย ขันมันมีสองขันสามขันเนาะ ตี้ยาคนแหม เพราะมัน ตี้ อันนี้ เออ นี่ยายแก้วโทรมา เฮ้ย หลายใดจ๊ะ มันบ่ซัดเหกะ ฮัลโหล อี่แม่ รายงานข่าวกะ ก็ว่าจะได้มันบ่ซัดกะแม่ วันนี้เป๋นครูแตนกะ เออ วันนี้เป๋นมวยแตน อ๋อ เป๋นมวยแตนกะ วันนี้เป๋นมวยแตน อาจ๋ารย์เก๋ ดานุพล เปิ้นไปอบรมปู้น แม่เมาะปู้น มากำเตี้ย เออ เข้าบ้าน ไปแต่เจ๊าอะ เข้าบ้านตัน จัดรายก๋านตันกำลอ ไอ้ลอ มันเอิ้นมาตะกี้นะ เขาล้างถ้วย ล้างแผ่นเกิ่งกะ ล้างถ้วยไปแล้ว นั่นน่ะ วันนี้อัน สำวันเฮามีตุ๊เจ้าสองต๋นเนาะ เปลี่ยนกั๋นล้างถ้วยคนวัน วันนี้จับวันเฮาล้าง เออ ล้างหั้นได้เกิ่งเดียว เข้ารายก๋านแตนเหีย มันได้ล้างถ้วยเนี่ย พอค่ำปานนั้นแล้ว ชั่วโมงตี้สองปู้นน่ะ มันล้าง พวกศรัทธามาส่งข้าว ฮ้าว ตุ๊เจ้า มันล้างถ้วย กั๋นยุ่งอ่ะ มันแม่นยังกิ๋นแลงหมดน่ะ อันนี้เป๋นมวยแตน อันนี้เป๋นมวยแตนวันนี้นะ เดี๋ยวชั่วโมงของเฮากะฟังข่าวกั๋นนะ ชั่วโมงนี้เฮากะอู้ธรรมะไปแบบ เอาต๋ามสไตล์เปิ้นนะ เออ แม่มาม่วนนะ นี่ เออ ม่วน ม่วน นั่นน่ะ เดี๋ยวก็หยอดติ๊นหน่อย ลุงเย็นน้ำหน่อยแล้วนะ หยอดไปให้แล้ว เออ เออ นักข่าวอัน บทตะกี้นะ หยอดไปแล้วล่ะ เอ้ย เออ สาธุเนอะ อันเนี้ย หื้อเสียเวลาเน่อ จะฟังเสียเวลาหนา หย่อนไปแล้ว เออ ก็น่ะธรรมดาแม่นเนาะ ก็น่ะก็อัน เจ้า เจ้า ก๋านสงสารเปิ้นไปตางใดหมอ เปิ้นเลยมาแวะบ้านแม่ อ๋อ น่ะ แล้วเปิ้นไปงานศพก็บ่ใจ้ก็แม่ บ้านแม่ยายหยังก็นะ เออ อันนี้เจ้าไปธุระตี้ไหนหมอ อ๋อ ก็น่ะก็หันคลิปก็ โอ้ นั่นนี่เอ็นดูแม่ยายหยังฮู้หาว่านั่นหันเปิ้น เปิ้นก็นักฟังรายก๋านเฮาเนี่ยนะ ตี้บ้านหนองล่องอะแม่ บ้านหนองล่อง เดี๋ยวรถโจรเนาะ หันคลิป โอ้ สังเวชขนาดนั้น ยายหยังหา อายุ 70 ป๋าย อยากก็มางานนี่ก็มาอี้นะ เออ นั่นน่ะ โอ้ย คนเฒ่าขับรถเครื่องแม่นเนาะ ซ้ำมันถนนใหญ่เนาะ หันกั๋นได้ตี้สังเวชมา แม่นเนาะ ก็ได้ 73 นี่อะ 73 อะ โอ้ ฟังรายก๋านก่อนนะ จั่งได้ยินโทรอยู่นะ นั่นน่ะ โอ้ อันนี้เนี่ย ชีวิตคนเฮามันบ่แน่เนาะ สาธุ สาธุ แบบเน่อ แม่บ้านนี่แม่นี่จะสารเพ็งกับเจ้าเนาะ เออ เออ วันนี้แม่จะมาจับจะได้หมดน่ะ โจกให้แม่กำเย็นนึกจะฝันว่าเปิ้นจะมาน่ะ เออ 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 แม่จากแดงความแม่ตัดใจที่ชอบ แม่มาเขาว่าจะสารเข้ากับเจ้าเนาะ โอ้ สายสุดเลยว่าพี่สารนั่นแหละ ตั้งใจเขาก็เอาก็เอาไปก่อน เอาน้องบ่าวคนมาส่งอย่าง อ๋อ นี่น้องบ่าวคนแรกเลยนะ น้องบ่าวทัดทอง เออ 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 แต่ก็เลยน้องเปลี่ยนงานตกไปพุ่นอยากจะต่อเทียนอยากผ้าป่าอยาก เออ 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 นั่นน่ะ อันนี้แต่ก็ว่าทำบุญไปเลยอยากให้กำไรไปเนาะ แม่นน่ะ แม่น มันก็ต๋ามนั้นเนาะ แม่น เฮาบ่ได้นี่เนาะ มันก็ต๋ามเจตนาเฮาน่ะ แม่น จะอยู่ไก๋ฝากบุญยกมือไหว้ก็ได้ตวยกั๋นเนี่ยหมด แม่น ธรรมะเด้อเปิ้น มันจะได้บักได้บานเรื่องกิ๋นเรื่องตานนะ ตานไหนก็ได้ อัน แม่นน่ะ แม่น มันก็ต๋ามนั้นเนาะ แม่น เฮาบ่ได้นี่เนาะ มันก็ต๋ามเจตนาเฮาน่ะ แม่น จะอยู่ไก๋ฝากบุญยกมือไหว้ก็ได้ตวยกั๋นเนี่ยหมด แม่น ธรรมะเด้อเปิ้น มันจะได้บักได้บานเรื่องกิ๋นเรื่องตานนะ ตานไหนก็ได้ อัน แม่นน่ะ แม่น มันก็ต๋ามนั้นเนาะ แม่น เฮาบ่ได้นี่เนาะ มันก็ต๋ามเจตนาเฮาน่ะ แม่น จะอยู่ไก๋ฝากบุญยกมือไหว้ก็ได้ตวยกั๋นเนี่ยหมด แม่น ธรรมะเด้อเปิ้น มันจะได้บักได้บานเรื่องกิ๋นเรื่องตานนะ ตานไหนก็ได้ อัน แม่นน่ะ แม่น มันก็ต๋ามนั้นเนาะ แม่น เฮาบ่ได้นี่เนาะ มันก็ต๋ามเจตนาเฮาน่ะ แม่น จะอยู่ไก๋ฝากบุญยกมือไหว้ก็ได้ตวยกั๋นเนี่ยหมด แม่น ธรรมะเด้อเปิ้น มันจะได้บักได้บานเรื่องกิ๋นเรื่องตานนะ ตานไหนก็ได้ อันนี้ 500-600 ใบปุ้น เพราะมันขันของเฮาเนาะ ครูบาอาจ๋ารย์ ขันจ้อยขันซอมีปอมัน ขันฮักษายาคนปอมัน นี่ ขันครูบาอาจ๋ารย์ เปื้อคือก๋านเคารพครู นี่ อู้เถิง จะโยงเถิงว่าเรื่องเคารพครู ครูก็คือป้อและแม่คนตี้สองตี้หื้อความฮู้ประสิทธิ์ประสาทวิชา นี่ คนเฮาถ้าป้อแม่มีความฮู้ ถ้ามีครูสอนแหม หนักเข้าไปใหญ่ บ่จ้างหนังสือ อ่านบ่ออก เขียนบ่ออก ถ้ามีครูน่ะ คนเฮาต้องมีครูหมด ครูของตั๋วเก่านี่ดีตี้สุด คือความขยันหมั่นเพียร ความเร่งรัด ความฮู้ตั๋ว บ่จ้าง เฮาเฮ็ด หัดเฮียนเอาได้ นี่ กำว่าครู ครูรุ แปลว่าหนัก ครูเปิ้นได้สั่งได้สอน ครูเปิ้นได้จี้แนะจี้นำ สั่งหื้อศิษย์ได้ฮู้ ก็ถ้าเป๋นนักเรียนแหมสักวันเขาก็จะไหว้ครูอะนะ นักเรียนนี่กำสวยคนอั้นคนอั้น แป๋งฟันกั๋นไปแข่งกั๋น อันนั้นของในโรงเรียน นั่นอู้เถิงว่า เปิ้นก็มีเหมือนกั๋นวันครู นี่ ของเฮาก็มีเหมือนกั๋นวันครู ก็คนตี้มีครูบาอาจ๋ารย์ ตุ๊พระ สายปฏิบัติ หรือว่าสายกรรมฐาน สายใดก็จ้าง เปิ้นก็ย่อมมีครูบาอาจ๋ารย์ ถ้าคนเขาบ่มีครูบาอาจ๋ารย์ชี้แนะ แนะนำ หรือว่าครูบาอาจ๋ารย์ตี้คอยสั่งสอน ศิษย์คนนั้นจะเป๋นคนตี้บ่มีความฮู้เลย ศิษย์คนใดอู้ล้ำครู จ๋าล้ำครู บ่ฟังครูบาอาจ๋ารย์สั่งสอน คนนั้นก็จะเป๋นคนเหลือเดน เหลือหอก เหลือคมไป เฮามากึ๊ดว่าใผเป๋นครูคนแรก ป้อกับแม่ นี่ ป้อ แม่ สอนอู้ก็ป้อกับแม่ สอนย่างก็ป้อกับแม่ นี่คือเป๋นครูคนแรก เป๋นตึงป้อตึงแม่ และเป๋นครู สอนหมด สอนกิ๋น สอนปาก สอนว่า สอนจ๋า สอนอู้ แล้วก็ยังใค่อู้บ่ทอบนี่นะ คนเฒ่านี่นะ สำคัญคนเฒ่าเนี่ย อ๋อ ละอ่อนยังมาอู้บ่ทอบกำเดียว ก็เป๋นแต่คนเฒ่านั่นเนาะ สอนละอ่อนอู้บ่ทอบ มันจะได้ตั๋วเอา อันคนเฒ่าสอนละอ่อนอู้บ่ทอบ ก็ว่าเวลาเขละอ่อนใส่เกิบ อ่ะ ใส่เติบเนี่ย ใส่เติบเนี่ย อีเหลอ ละอ่อนใส่เติบ อ๋อ ใส่ตวย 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 ก็ละอ่อนก็เฮียนปากกั๋นเนาะ น่ะ ว่าละอ่อนปากบ่ทอบ ถ้าคนได้ปากบ่ทอบ อีเหลอ คนนั้นปากเอาไก่เขาสับเขา มันเป๋นหีดเป๋นฮอย เป๋นสิ่งตี้คืออันเนี้ย คือหันกั๋นเนาะ สมัยก่อน เป๋นคนเฒ่าน่ะ คนใหญ่น่ะ สอนละอ่อนปากบ่ทอบ สีโขย อีเหลอ สีเขียว บ่ว่าสักกำ มันเป๋นอย่างอี้นะ กำว่าครูบาอาจ๋ารย์ มันลึก มันนัก นะ ครูบาอาจ๋ารย์เป๋นผู้ตี้ประสิทธิ์ประสาท เป๋นคนตี้หื้อ แม้แต่คนสอน สานซ่าสานโกย ใผก็จะบ่จ้างลูกจ้างนายต้องมา ต้องไปผ่อเปิ้น เฮียนจากเปิ้น โอ้ย แม่ อี่ป้อใผนะ อุ้ย ใผมาสั่งอัน ไปเฮียน ไปเฮียนตี้ไหนมา สานซ่าสานโกย สานฝักมีด ตี๋มีดตี๋มุ้ยไปสอน โอ้ ก็ป้อของป้อนั่นน่ะ เปิ้นสอน เอาป้อลุงพ่อง แอ๋วพ่อง ไปหัดไปเฮียนเปิ้น กำจ้างหั้นน่ะ เปิ้นหื้อเนี่ย ก็เลยจ้างมาเติมเดียวอะ เนี่ย นี่กำว่าครู นี่ก็เลยเป๋นครู อันหยังเปิ้นถ้าสร้างเปิ้นสอน เฮาว่าครูหมด อันนั้นครู อันในก๋านสอนดำรงชีวิต ครูตี้ประสิทธิ์ประสาทวิชาหื้อ สามารถไปหากิ๋นได้ ก็เป๋นครู ก็เป๋นหมอ ก็เป๋นทหารตำรวจ เปิ้นก็ย่อมมีครู ครูฝึก ครูสอน ครูสั่ง นี่ ถ้าคนเมืองเขาก็ฮ้องครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูสั่ง ครูสอน นี่ ครูฟูมฟักลักจ๋ำ นี่ก็เป๋นครูหมดนะ ไปลักฟักลักจ๋ำเปิ้นมา เฮาบ่จะจ้างคนเดียวหรอก หัดเฮียนเอานี่ สิ่งนี้ฮู้ ถ้าว่าบ่ฮู้เหียตึงหลวง บ่ได้เหียตึงหลวง ปึกเสียงตี๋ อ้าว นักเรียน วันนี้ครูจะมาสอนนะ นี่ล่ะ บิดาคือใคร มารดาคือใคร เด็กชายสมเกียรติ เธอบอกมาดู บ่ฮู้ครับ ลูก บ่ฮู้ครับ บ่ฮู้ครับ ว่าบิดาเป๋นใผ มารดาเป๋นใผ ถ้าไม่รู้ พรุ่งนี้เอาคำตอบมาบอกให้ครูนะ เอโล ไปถามอ่ะ โอ้ ป้อ ครูมาถามว่าบิดาเป๋นใผอ่ะ มารดาเป๋นใผ โอ้ เฮียนหนังสือมาอยู่ ป.3 ป.4 ยังบ่ฮู้เตื้อ ใผเป๋นครู ใผเป๋นป้อเป๋นแม่ ใผเป๋นบิดามารดา มึงบ่ฮู้กา บ่สมเกียรติ บ่ฮู้ครับ เป๋นใผอ่ะ อี่ป้อ บิดา ถ้ามึงใค่ฮู้ ก็ใผ กูเนี่ยกา เอโล แล้วมารดาล่ะ เป๋นใผ ก็เมียกูน่ะกา เอ แม่มึงน่ะ เนี่ย สอนลูกบ่ดี เป๋นกูเป๋นมึง ละอ่อนก็ไปบอกนะ มันผูกหล่นไปโรงเรียน ครูก็ไปถาม อ่ะ สมเกียรติ สมเกียรติ ฮู้แล้วยังว่าป้อ บิดาเป๋นใผ มารดาเป๋นใผ บิดากา คุณครู บิดากา ห่านี่กา ป้อมึงน่ะกา เอโล แล้วมารดาก็ มารดาก็แม่มึงน่ะกา เมียกูน่ะกา ดู ละอ่อนก็จ๋ำไป คนเฮาบ่เต้ากั๋นดู ความฮู้ความสามารถมันบ่เต้ากั๋น จ๋ำมาอย่างใด เปิ้นบอกอย่างใดก็เป๋นไปอย่างอั้นน่ะ ครูบาอาจ๋ารย์ตุ๊เจ้าเนี่ยต๋นสำคัญ อี่ป้ออี่แม่ เป๋นครู เป๋นครูฮู้ เป๋นผู้ฮู้เนาะ คอยสั่ง คอยสอน คอยจี้ คอยแนะ คอยบอก แต่ก่อนจะฮู้ จะหัด จะเฮียนได้จากไหน วัดวาตึงนั้น กะ ขะ กะ ขะ งะ พะน้อยเป๋น 10 เป๋น 20 ลูก กะ ขะ กะ ขะ งะ จะ สะ จะ สะ ญะ เฮีย ญะ ละ ละ วะ หะ สะ ละ อัง เอ สอนหมดตั๋วเมือง ละอ่อนก็เลยได้ น้อยหนานสมัยก่อนจะฮู้หนังสือ เพราะจากในวัดในวา เฮาอู้เถิงรอบนอกนะ ในเวียงเฮาบ่ต้า ในเวียงเปิ้นมีโรงเรียนมาเมินละ รงเรียนดังๆ เปิ้นปันเลอะเนาะ โรงเรียนอาลีกา โรงเรียนบุญญาวาสนี่ คนมีเงินมีทองเปิ้นก็ไปเฮียนไปฮ่ำจบมา แล้วรอบนอกอย่างเฮาเนี่ย บ้านนอกบ้านนา เปิงวัดเปิงวา รุ่นป้อรุ่นแม่ รุ่นป้อหลวงแม่หลวง รุ่นป้ออุ๊ยแม่อุ๊ยเนี่ย เปิ้นเฮียนจากตรงนั้นตรงนั้น ถ้าเฮาบ่ไปเฮียน บ่ไปฮ่ำตรงนั้น กำฮู้หยังสักอย่าง มาอย่างเปิ้นว่าเล่าเจี้ยหื้อฟังอย่างพระน้อย พระน้อยกับตุ๊เจ้า เปิ้นบวชใหม่ ตุ๊เจ้าก็ใจ๋ฮ้อน ตุ๊เจ้าก็ใจ๋ฮ้อน อ้อ พระน้อย เถิงเวลา หื้อมาเกณฑ์ข้าวหื้อตุ๊ลุงเน่อ ต๋อนเจ๊า ต๋อนเพล เหรอ หื้อมาประเคนตุ๊ลุงนะ เวลาตั้งข้าว เปิ้นเนี่ยหยังต้องประเคน อันนี้น้ำ อันนี้ข้าว เกณฑ์จะใดครับตุ๊ลุง พระน้อยบ่ฮู้เรื่อง เกณฑ์จะใด คิงบวชมายังบ่ฮู้ ใผบ่สั่งบ่สอน บ่ฮู้ครับ บ่มีใผสอน มานี่ เดี๋ยวกูจะสอนมึง ไอ้หลวงตุ๊เจ้านะ ก็สอนไปตั้งมันดี คิงใค่ฮู้กาเกณฑ์จะใด ไอ้หลวง ละอ่อนก็เตียวแวดไปแวดมา เตียวขันตก กูว่าหื้อเกณฑ์ เข้าใจ๋ ไอ้หลวง ยักหน้าเข้าใส่ละอ่อน ใส่พระน้อย พระน้อยก็หน้าไหนหน้าจ๋าง สั่นยงยง เกณฑ์จะใดครับ มึงจ้างได้กะบะ หลวงบะใส่พระน้อยนะ เฮ้ กูจะสอนเนี่ย จั่วได้แอ่นสุมผู้ ขว้างติดหัวพระน้อยปั๊บนี่นะ นี่ เกณฑ์ กูจะสอนหื้อ นี่ เกณฑ์ จ๋ำไว้ โล ตกวันพูกหันมาต๋นตี้สอนน่ะ มันอยู่ เรียกตุ๊ลุงเฒ่า เดี๋ยวตุ๊ลุงเฒ่าอยู่วัด พระน้อย ถ้าว่าตุ๊ปี้ไปก๋านมา ไปกิ๋นนิมนต์มาบ่ตัน หื้อตั้งข้าวแล้วก็เกณฑ์ข้าวหื้อตุ๊ลุงเน่อ ครับผม อีหลอ พระน้อยก็ฟังกำอันนี้ เกณฑ์เหียตึงตอนมา ตุ๊ลุงนั่งแวดขันตกสี่ห้าต๋น อ้าว พระน้อย มาเกณฑ์ขันข้าวหื้อตุ๊ลุง มาเกณฑ์ข้าวขัน อาหารเพลนี่เหรอ ตุ๊ลุงฉันแล้ว เณรจะได้กิ๋นต่อ เหลียวไปเหลียวมา จะเกณฑ์ แล้วมึงจะเกณฑ์เนี่ย มึงเกณฑ์ มึงจะเตียวไปเตียวมาอย่างหยังนี่เหรอ ก็เซาะหามันส้มผู้อะ โล มันจ๋ำได้ตี้พระเจ้าส้มผู้นะขว้างนะ เซาะหามันยังส้มผู้ มันมีกะอันอื่นก็เกณฑ์มากะ โล นี่ ปะเลอะหยัง มันเต้านี่ มันแตงนี่ มันหนุนนั่นน่ะ เป๋นแก่นเปิ้นมาตาน เอ้า เกณฑ์มา โล ก็ได้โยงตื้อควัน พระน้อยโยงตื้อควัน โจ้งเข้าขันตก ตุ๊เจ้าขันลงโค้งข้าง บ่ได้กิ๋นเนี่ยกำแล้วแลด อันเนี้ยเกณฑ์ เนี่ยคือว่าสอนอ่อนถูกเนาะ อี่ป้ออี่แม่นะ นี่คือสอนหรือว่าจี้แนะอ่อนถูก สอนก็คือสอนดีๆ อ้าว กำนี้นั่งคุกเข่าลง นี่กราบพระสงฆ์คือกราบหนึ่งครั้ง นี่ พระกราบพระพุทธ พระธรรม นี่หนึ่งครั้ง หนึ่งครั้ง รวมกั๋นเป๋นสามเน่อ พระน้อยเน่อ เนี่ย พอสอนพระน้อยก็จะจ๋ำ อ๋อ เปิ้นเกณฑ์จะอี้ ยกขึ้น หมอกแมวลอดได้นี่ นี่ มันจะบ้านเฮาได้ไปหันก๋านประเคน อี่ป้ออี่แม่ พอเต๊อะ อ้อ ขอเจิญคนนั้นคนนี้ ป้อนั้นแม่นี้ มาประเคนสำรับนี่นะ หอเฮียนอยู่ดีมีสุข งานศพก็ดี งานสักก็ดี ขึ้นเฮียนใหม่ก็ดี เปิ้นเอาสำรับยองหันแล้ว ถูเข้าไปหาตุ๊เจ้าแล้ว เข้าใก้ได้ก็กั๋ว มันลุก เอามือเข้ายู้ เอาป๋ายมือเข้ายู้ จิ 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 ไอ้ก็มี เปิ้นว่าประเคนนี่เปิ้นหื้อยกขึ้น หมอกแมวลอดได้ นี่ เฮาก็ตึงฮู้กั๋นโล ก๋านประเคนเนี่ยคือก๋านยกหื้อ ก๋านหมอบหื้อ อันนั้นคือก๋านประเคน เนี่ยคือว่าครูบาอาจ๋ารย์สอน สอนไปในแนวตางตี้ดี คนใดจะได้ความฮู้ หรือเก็บเกี่ยวความฮู้มาจากตรงไหน ได้มาจากตรงไหน ละอ่อนจะเป๋นก๋านฟูมฟักรักจ๋ำดีตี้สุด เนี่ยจะเข้ามาว่า อ๋อ อาจ๋ารย์เสน่ห์กาหลง สอนละอ่อน 6 ขวบ 7 ขวบ ซอได้จะใด อ่อน ลางคนอ่านหนังสือบ่ได้ เออ เฮาก็มีครูบาอาจ๋ารย์ เฮาก็บอกไว้น่ะ สิ่งเนี่ยก็เป๋นตี้ อันนี้เขาว่าถ้าสูเฮียนได้ สูบ่ฮู้ ก็มาฮ่ำมาเฮียน นี่ครูนี่เปิ้นฮักษา นี่เปิ้นเฮง นี่เปิ้นสั่งเปิ้นสอน นี่คนอ่านหนังสือบ่ได้ มากลายเป๋นได้ ครูยังว่า อู้ แปลกขนาดนัก จบ ป.6 อ่านหนังสือบ่ออก อย่าไปเฮียนซออ่านหนังสือได้ เพราะว่าอะหยัง เพราะว่าละอ่อนมีจิตใจ๋ มีก๋านกระตุ้น มีความเจื้อมั่นว่า โอ้ มีครูบาอาจ๋ารย์ละ เฮาต้องเยียะได้ ละอ่อนก็เยียะได้แต๊ นี่ อย่างอี่ป้ออี่แม่หันนั่นน่ะ ไปผ่อในยูทูบก็ได้ หลายรุ่นหลายซ้ำ มีหั้นหมด นี่ เฮาได้สั่งได้สอน เฮาต้องก๋านอะหยังจากสังคม เป๋นครูบาอาจ๋ารย์ เฮาบ่ต้องก๋านหยังจะหื้อละอ่อนมาระลึกเถิง หรือมากราบไหว้บูชา เฮาเปื้อหื้อความฮู้เขา เฮาก็ดีใจ๋ละ นี่ เฮาว่า โอ้ ไปเฮียนตี้อื่นนะ พระอาจ๋ารย์ เสี้ยงก้าครูบาอาจ๋ารย์เป๋นสองสามหมื่นนะ เพราะเขาจะออกได้หากิ๋นวันหน้า เขาได้เงินเป๋นแสนเป๋นล้าน ก็เรื่องของเขา อันนั้นวิถีชีวิตเขา เขาจะดีบ่ดี ป้อแม่เปิ้นเอามาฝากก็ดี ละอ่อนสมัครใจ๋มาใดก็ดี เฮาหื้อความฮู้เขาไป สิ่งหมู่นี้ดีตี้สุด อาตมาภาพเกยกึ๊ดนะ อี่ป้ออี่แม่ เกยอู้หื้อฟังต๋อนตี้เกยมาครั้งแรก อาตมาภาพนี่นะ โอ้ เป๋นลูกคนตุ๊ก เป๋นลูกคนตุ๊ก เจื้อก่อแม่อุ๊ยตี้เลี้ยงอาตมาภาพตึงวันน่ะ แต่ก่อนแกบ่ใจ้เป๋นคนจาอี้นะ แกเป๋นคนสติบ่ดี เพราะว่าแกผิดเดือน ผิดเดือนก็เลยก๋ายเป๋นบ้าเป๋นบิดไป ขับห่วยขับคิด นี่ แม่ก็ตุ๊กนะ โอ้ อยู่ตูบ อยู่ตูบ มีขาเฝือกเดียว เลี้ยงกั๋นมา แม่นี่เป่าหูอู้เลยว่า โอ้ เฮาลูกคนตุ๊กเน่อลูกเน่อ บ่ดีลึกดีหนา แต่เฮาก็ตึงเฮียนหนังสือบ่ปอเก่งนะ จื้ออาตมาภาพตี้แต๊จื้อเสวตอี้โล ไปก่ำเจฮู้ ไปเฮียนหนังสือครูด่า เอ้า บ่าเสวต ถ้ามึงนะ เฮียนหนังสือบ่ฮู้เรื่องจาอี้นี่ จบ ป.6 ครูว่าคิงถ้าไปไหน อี้โล จ๋ำได้ต๋ำเดียวครูคนนั้นว่าหื้อเฮาน่ะ ปู๊น ถ้าคิงไปเป๋นสัปเหร่อก็ไปเลี้ยงควายโล ว่าเฮาขนาดนั้นนะ เฮาก็บ่น้อยอกน้อยใจ๋ โอ้ ถ้าจะแต๊ฮานี่ กึ๊ดในใจ๋นะ ฮานี่ก็ง่าวแต๊ เปิ้นเขียนเรื่องเฮาก็อ่านได้ อย่ามาปึกใบ้ปึกง่าว หนังสือบ่ฮู้เลยนะ อี่ป้ออี่แม่ พอจะจบ ป.6 ก็ โอ้ เนี่ยจะได้ จะไปเฮียนต่อ จะไปเฮียนต่อ ป้อแม่ก็บ่มีทุน ชีวิต ฝ่ายตางป้อ นั่น ยาย ย่าสมัย เป๋นคนพิการนะ อี่ป้ออี่แม่ ต๋าแกบอดตั้งแต่อายุ 13 เลี้ยงลูกมาได้ตึงเจ็ดแปดคน ดู อันนี้บ่ได้เอาชีวิตนะ หยังมาล่ำพันหื้อฟังเน่อ แต่ว่าอู้เถิงว่าความทุกข์ยากมันผ่านมาจาอั้นอี้นะ นุ่งแผวกระสอบป่านปู๊นนะ คนเฒ่านั่นนะ เพราะลูกหลายแล้วบ่มีใผเลี้ยงจ้วย ตุ๊ก ชีวิตก็ผกผันเข้ามาบวช บวชเฮียนฮู้ อี่ป้ออี่แม่ จบ ป.ตรีมา ได้ไปสอนตันครูคนตี้ว่าหื้ออาตมาภาพนะ ไปตันอยู่โล โอ้ แกก็เลยอาย เปื้อนมีตวยกั๋น 13 คนในห้อง เฮากับอัน เปื้อนแม่ญิงแหมคนน่ะ เปื้อนกั๋นสอบได้ตี้โล เดี๋ยวก็ 12 ของ 13 หมด ตึ้มลวก ตึ้มฮู้ ก็มาลวกยามใดหมู่เฮาก็ โอ้ บุญกุศลหรือว่าสิ่งตี้เฮาสร้างมาจาติก่อนจ๊ะ ครูบาอาจ๋ารย์เปิ้นมาผายมาโผดหื้อจ๊ะ เฮาได้ฮู้ ได้ฮ่ำ ได้เฮียน ได้ศึกษาคนเดียว เฮียนคนเดียว มาบวชอยู่วัดนี่นะ อี่ป้ออี่แม่ ตุ๊เจ้าเปิ้นอยู่ตวยปี๋เดียว แล้วเปิ้นก็หนีไปเหีย เหลือก้าวัดนี่เก่าๆ อาตมาภาพเหลือวัด เหลือโฮงไม้หลังเดียว วิหารก็บ่แล้ว มีก้าเสา เป๋นเณรอายุ 14 ป้ออี่แม่ เตียวเฮียนหนังสือ ย่างไปกลับนี่นะ บางเตื้อก็บ่มีรถ ไปกลับวัน 8 กิโล ตุ้ยหื้อลูก แต่ก่อน ตุตะ ตุตะ โอ้โห อิดสุดสี่ สุดสี่ ใผหันก็เอ็นดู ใผก็บ่ใค่หื้อซ้อนรถเคี่ยง มันตุ้ย ปะกึ๊ดหัดตั๋วเก่าก๋างจ้องหื้อลูก โอ้ย ก็มาดีสังเวชตั๋วเก่า กูก็เกิดมาก็ ป้อแม่ตุ๊ก จันว่ามา เป๋นได้เป๋นตุ๊เป๋นเจ้า สิ่งเนี่ยคือว่าครูบาอาจ๋ารย์ สิ่งเนี่ยเปิ้นมอบประสิทธิ์ประสาทวิชาหื้อ ได้ก็เลยเนี่ย ตั้งใจ๋สอนละอ่อน คนใดตี้บ่ฮู้นะ อี่ป้ออี่แม่ คนใดตี้บ่ฮู้ คนใดตี้บ่ลอก คนใดอ่านหนังสือบ่ได้ อาตมาภาพลากมาสอนหมด ลูกใผหลานใผก็จ้าง อาตมาภาพก็เลยมา จี้แนะหื้อเขา เฮากึ๊ดว่าต๋อนเฮาอะ เฮาบ่ได้ขาดโอกาสนะ อี่ป้ออี่แม่ เฮาบ่ได้ขาดโอกาส แต่ว่าก๋านศึกษาเฮาเนี่ยมาเฮียนหนังสือบ่เก่ง มันเถิงเวลามันจะ อย่างเฮาก็กึ๊ดว่าเนี่ย ครูบาอาจ๋ารย์เปิ้นมาผายมาโผด หื้อฮู้หื้อหัน หลายๆ อย่าง โอ้ เฮาก็มากึ๊ดเนี่ย สิ่งเนี่ย ก็เลยเป๋นสิ่งตี้ปลอบประโลมใจ๋มาตลอดว่า สิ่งหมู่เนี่ย เฮาจะฮู้ได้เฮียนได้ เพราะครูบาอาจ๋ารย์เปิ้นดูถูกเฮาอย่างใดก็จ้าง เปิ้นอาจจะสอนเสี้ยงตึ้งก็มันง่าวแต๊ ว่าบ่ได้ ก็อย่างป้อแม่สอนอ่อน เฮาอย่ามาง่าว ไม่ง่าว ง่าว อย่า ถ้าห้ามถ้าเฮียน ครูว่าเอาตังค์ไปขว้างไปตุ้มได้เนี่ย ป้อแม่เปิ้นยังด่า ครูบาอาจ๋ารย์ก็เหมือนกั๋น อาตมาภาพบ่ได้ถือโต้ษโกรธเวรใดสักอย่างนะ มากึ๊ดว่าครูบาอาจ๋ารย์นะ ก็ไปเตรียมมาปะเปิ้นนะ เปิ้นว่า โอ้ ครูอันน่าเจียดนะเธอ จะมาเถิงขนาดนี้ พอพัฒนาอย่างใดหมด ไอ้ตี้หมู่เก่งๆ แม้เป๋นขี้เหล้าหลวงก็มี ไปมานตางก็มี เลยบ่ได้เป๋นหยังสักอย่างก็มี เฮาก็มากึ๊ดว่า ชีวิตคนเฮามันก็ผกผัน แต่มันบ่แน่นอน มันเป๋นไปต๋ามเวรต๋ามกรรมของมัน เฮาก็ผ่อไป อี่ป้ออี่แม่เนาะ เฮาก็ผ่อไป อาตมาภาพก็เลยมาอยู่วัดอยู่วา ตุ๊เจ้าเปิ้นสั่งเปิ้นสอนได้เหียปี๋ 2 ปี๋ เปิ้นก็หนีละ ไปอยู่บ้านเกิดเปิ้นเหีย อยู่วัดนี่ต๊อกต๋อย ต๊อกต๋อย ไปประชุมคณะสงฆ์ เปิ้นก็บ่จะได้บอกเฮาลูก เวลาคณะสงฆ์เปิ้นก็ว่าไปประชุมกั๋น ตุ๊เจ้าเข้าโบสถ์ เฮาเป๋นเณรจะมีสิทธิ์เข้าได้ลูก เปิ้นก็อู้กั๋น อู้กั๋น เจรจากั๋น มีงานหั้นงานนี้ นิมนต์กำปากเนี่ยเน่อ อย่างแต่ก่อน สมัยก่อนมันมีใบนิมนต์หยังเนาะ เฮานี่ก็บ่ฮู้เรื่องนะ เดี๋ยวก็ได้ไปพ่อง ได้ไปพ่อง เปิ้นก็เอ็นดูขุนนาไปจ้ะน่ะ ก็เลยเอาหมู่นี่มาเป๋นครู เห็นบ่อยไหม ศึกษาคนเดียว เฮียนคนเดียวน่ะ ตั๋วมงตั๋วเมียง เฮียนนั่นเฮียนนี่ เฮียนสูตร เฮียนถอน เฮียนมนต์ เฮียนยำ สิ่งหมู่นี่ เฮาย่ำผ่อไหนย่ำได้ ได้ต๋ามได้ โอ้ เป๋นว่าจ้างไปหลายอย่าง มันได้มาอวดตั๋วกั๋น ไอ้ป้อไอ้แม่นะ เรื่องไปเรื่องสาน สานซ่าสานกวยนะ มันเรียกว่า เคียงมือหาป๋าเป๋นแหน่งเป๋นจ๋ำเนี่ย โอ้ ตันได้เฮียนหมดเป๋นละอ่อน เฮาหุมไปตังนั้น แป๋งไปวันนั้น เออ มันก็เปิ้นหื้อวิชาเฮามา แต่เฮาเป๋นอยู่ในวัดในวา เฮายังบ่ได้สิ่งนี้ แต่เฮาเฮียนฮู้ เนี่ย อย่างมันได้เว้ย เฮาก็ว่า เออ นี่ใผจะเป๋น แต่ครูบาอาจ๋ารย์จ๋ำ ครูบาอาจ๋ารย์หื้อวิชาความฮู้มา นี่ นี่เรื่องครูบาอาจ๋ารย์ เนี่ย ถ้าว่าเฮาบ่หัดบ่เฮียน มันเข้ากับนิทานเรื่องนึ่ง อีป้ออีแม่ อาตมาภาพจะอู้หื้อฟัง นิทานเรื่องนี้น่ะ มีอาจ๋ารย์คนนึ่งจื้อว่าทิสาปาโมกข์ ทิสาปาโมกข์เป๋นคนฉลาด เป๋นคนหลวก ฮับลูกศิษย์มากู้รุ่นกู้รุ่น แต่ว่ามีลูกศิษย์รุ่นนึ่งอยู่ตวยกั๋นสองคน เฮียนจบวิชาหมด 4 ปี๋ จบไตรเปรตหมด วิทย์คณิตภาษาไทย เฮียนฮู้ละหมด ครูบาอาจ๋ารย์ว่า เออ สองคนศิษย์ฮัก เธอจบก๋านศึกษาแล้ว เธอปิ๊กบ้านได้ ไปจ้วยป้อจ้วยแม่ ดำรงชีวิตทำมาหากิ๋น ไปเลย เธอจะเยียะหยังเยียะได้ ครูป่อยเธอไป สองคนเนี่ยก็ลาครูบาอาจ๋ารย์แป๋งขอบแป๋งขันเนาะ ยกขึ้นใส่หัว สุมาลาโต้ษตี้ได้สั่งได้สอน ได้ว่าปากล้ำกำเหลีย ปะตี้ต่ำย่ำตี้สูง โอ้ บ่ดี มาดักใส่ครูบาอาจ๋ารย์ เปิ้นว่านะ เออ ปากล้ำกำเหลีย ข้ามน้ำเหนือต้า ย่ำบ่าเหนือหัว กั๋วเป๋นกายกรรม วจีกรรม ได้สุมาแล้วปุ๊บ ก็ปากั๋นปิ๊กบ้านสะปายโถงคนแก่น ขณะเดินปิ๊กบ้าน ไอ้ป้ออีแม่ เดินปิ๊กบ้าน ไปปะใส่ฮอย ฮอยนึ่ง เป๋นฮอยตี๋น ไอ้ศิษย์คนตี้นึ่งนะว่าเลย เออ นี่เป๋นฮอยตี๋นจ๊างนะนี่นะ จ๊างตั๋วนี้ต้องใหญ่ฟ่องอะ เพราะเต้าตี๋นเนี่ย เต้าหน้าพัดลม โม่งฮอยตี๋น เต้าหน้าพัดลมก่อน ดู หลายศิษย์คนตี้สองว่า โอ้ จ๊างตั๋วนี้เนี่ยต้องเป๋นจ๊างสูง เนี่ยก็สูง 12 ศอกแน่นอน แต่ต๋าบอดข้างซ้ายแน่นอน จ๊างตั๋วนี้ เนี่ย ก๋านพร้อมเหมือนกั๋น แหมคนว่าเป๋นจ๊างใหญ่บ่ได้ แหมคนว่าจ๊างตั๋วนี้สูง 12 ศอก และต๋าบอดข้างซ้ายแน่นอน เดินไปแหม เดินไป เดินไป ไปปะใส่ฮอยงู ศิษย์คนตี้นึ่งน่ะ เฮียนมาเดียวกั๋น เต้าเดียวกั๋นหมด ศิษย์คนตี้นึ่งว่า โอ้ งูตั๋วนี้เป๋นงูใหญ่แน่นอน เป๋นงูใหญ่ ตี้เซาะหากิ๋นแน่นอน ต๋อนนี้มันคงจะกิ๋นอิ่มแล้ว แต่ศิษย์คนตี้สองว่า โอ้ งูตั๋วเนี่ย เป๋นงูใหญ่ก็จริง แต่เป๋นงูตี้มีพิษแน่นอน พิษนัก สองคนก็เดินกั๋นไปแหม สองคนนี้เดินกั๋นไป ไปปะใส่สุมาเต๊อะ อี่ป้ออี่แม่ ไปปะใส่ฮอยเยี่ยว ไปปะใส่ฮอยเยี่ยว ศิษย์คนแรกนั้นบอกว่า โอ้ ฮอยเยี่ยวเนี่ย เป๋นฮอยเยี่ยวแม่ญิงแน่นอน จ๋ารย์มานักแน่นอน ฮู้ได้จาใดว่าจ๊างตั๋วนี้ต๋าบอดข้างซ้าย สูง 12 ศอก มึงฮู้ได้จาใด ครูบาอาจ๋ารย์หื้อความฮู้บ่เต้ากั๋นแน่นอน ครูบาอาจ๋ารย์ฮักมึงเหลือกูแน่นอน ย่างกั๋นไปแหม ไปปะใส่ฮอยงู ขนาดไปปะใส่งูใหญ่นอนขดอยู่ปื้นเก๊าไม้ เป๋นงูใหญ่ก็จริง แต่งูตั๋วนั้นเป๋นงูใหญ่ตี้มีพิษ พิษฮ้ายแรงตี้สุด เป๋นงูเห่าใหญ่ งูเห่าฮ่อมคอคำ เป๋นงูเห่า เห่าใหญ่ ศิษย์คนตี้นึ่งก็ว่า เนี่ย มึงอย่ามาฮู้จาใดว่าเป๋นงูตี้มีพิษ เป๋นงูก็คืองูก่ะ มึงฮู้ได้จาใด มึงต้องมีวิชาดีเหลือกู ครูบาอาจ๋ารย์หื้อนักเหลือกูแน่นอน โขดแหม ไปปะใส่แหมฮอย เป๋นฮอยเยี่ยวแม่ญิงตี้ว่าน่ะ เป๋นฮอยฉี่ผู้หญิง ก็ไปปะใส่ คนนึ่งว่าเป๋นฮอยเยี่ยวแม่ญิง คนนึ่งว่าเป๋นแม่ญิงตี้ต๊องแก่แน่นอน ไปปะใส่แม่ญิงน่ะ ก็แม่ญิงน่ะนั่งพักอยู่ตี้ศาลา ก็ไปถามว่า เธอเคยเดินมาผ่านตะกี้ เธอได้ฉี่ไว้ก่อ เธอได้ปัสสาวะไว้ก่อ แม่ญิงคนนั้นว่าแม่น แต่แม่ญิงคนนั้นมานต๊องใหญ่ ใก้เกิด อ้าว หมอนั่นหยังมาเก่ง ก็เลยถามว่า ครูบาอาจ๋ารย์หื้อความฮู้บ่เต้ากั๋นแน่นอน อย่างอี้กูบ่แล้วใจ๋ บ่แล้วใจ๋ ปิ๊กไปหาอาจ๋ารย์เหมือนกั๋น ปิ๊กไปหาอาจ๋ารย์ใหม่ จะไปทวงความฮู้ จะไปทวงสิทธิ์ จะไปทวงความเป๋นลูกศิษย์ สองคนก็ตกลงกั๋นไป ไปเถิงปุ๊บ ศิษย์คนตี้นึ่งจี้หน้าด่าครูบาอาจ๋ารย์ว่า เนี่ย ฮักลูกศิษย์บ่เต้ากั๋น ฮักเบี่ยงหย่ำแคมครูบาอาจ๋ารย์เนี่ย จะใดว่าหื้อความฮู้บ่เต้ากั๋น ศิษย์คนนี้หยังมาฉลาด หยังมาฮู้หมด ไปหันใส่ฮอยครั้งแรก ฮอยจ๊าง ยังฮู้ว่าจ๊างตั๋วนี้ต๋าบอดข้างซ้าย สูง 12 ศอก ศิษย์คนตี้สองก็เลยเฉลยว่า ก็ยังบ่ผ่อ ฮอยตี๋นใหญ่ก็จริง แต่ว่าหญ้าเฝือกตังซ้ายนั้น ลู่ไปเหียตวยกั๋นเป๋นเจิบ นี่ ตึงตังบนตังลุ่ม ลู่ไปเฝือกเดียว จ๊างตั๋วนี้มันต้องต๋าบอดแน่นอน เพราะมันย่างบ่หัน มันหันเฝือกเดียว มันก็เลยเป๋นบุ ป่าหญ้า ป่าก๋ง ป่าแขม ป่าเหียวไหล่ เหียวบงหักไปเฝือกเดียว อ๋อ หมอนี่ก็เลยว่า อ๋อ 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 เข้าใจ๋ แล้วงูนี่เหรอ เป๋นหยังว่าเป๋นงูใหญ่แล้วมีพิษ หมอก็เลยเฉลยว่า งูใหญ่ก็จริง ถ้าเป๋นงูเหลือม งูสิง งูหยังก็จ่าง ถ้าไปมันจะ อี่ป้ออี่แม่ของหันน่ะ มันจะกด มันจะลุยไปลุยมา กดไปกดมา แต่งูตี้มีพิษ มันจะลุยไปซื่อ ฮอยมันจะซื่อไปจานั้น บ่จะได้ซื่อตรงนะ ไปซื่อ แล้วก็กด ซื่อไปจาเนี่ย ซื่อไป ก็กดพ่อง แต่ว่ามันบ่ตรง อย่างเฮาขีดเส้นนี่บ่ใจ้ อ๋อ หมอนั่นก็เข้าใจ๋ แล้วว่าไปปะใส่แม่ญิงเนาะ ไปปะใส่แม่ญิงคนตี้ว่า ฉี่ผู้หญิง ฮู้จะได้เป๋นแม่ญิงตี้ต๊องแก่ใก้คลอด ก็ยังบ่ผ่อ ฮอยเยี่ยวกับฮอยตี๋น ถ้าเป๋นคนปกติเยี่ยวแล้วเปิ้นก็ลุก ก็มีก้าฮอยตี๋นสองฮอยเต้าอั้น อันนี้เหมือนว่าพยายามจะลุกเด้อ คนเฮาสุมา อี่ป้ออี่แม่ คนแม่ญิงเปิ้นเกยต๊องเกยไส้เนาะ เพราะแม่ญิงปานต๊องใหญ่เนาะ มันจะลุกยาก ฟัดเปอฟัดเมอหั้น งวกซ้ายงวกขวาหั้น ฮอยตี๋นก็เลยเป๋นเบ้อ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 อย่างนั้น เนี่ย ก็เลย อ๋อ เข้าใจ๋ ครูบาอาจ๋ารย์ก็เลยว่า เธอว่าเธอ ครูเนี่ยหื้อความฮู้บ่เต้ากั๋น อันเธอลองไปตักน้ำมาวันพูก อาจ๋ารย์เอาหม้อดินหื้อคนแก่น นี่ เอาหม้อดินนะ อี่ป้ออี่แม่ เอาหม้อดินหื้อคนแก่น เอาหม้อดินแก่นเนี่ยไปเลย วันพูกหื้อตักน้ำมาหื้อเต๋ม หมอนั่นก็เอาไปแก่น คนตี้นึ่งเอาไปแก่น คนตี้สองก็เอาไปแก่น เอาไปปุ๊บ หมอคนแรกไปก็ไปหลับนอนเฝ้าหั้นได้ คนตี้สองฮู้ก็อี่ป้ออี่แม่ เอาไปจะใด คนเมืองเปิ้นฮ้องเอาไปล้างเนี่ยเนาะ มันไปปุ๊บ มันได้ มันก็เอาไปแจ้น้ำไว้ เด็ดบดเบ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 ็ด แช่ แช่หั้น จ๋นดินน่ะมันล้าง มันกัดน้ำเต๋มน้ำละ วันพูกแจ้งเจ๊าขวายมา แป้งหน้าแป้งฟันกิ๋นข้าวงายแล้ว ปิ๊กไปหาครูบาอาจ๋ารย์ หาบน้ำกั๋นไป ปานนั้นก็ตักไปกับคนตี้นึ่งน่ะ ตักไปเต๋มแพ็ดเหมือนกั๋น ไปเถิง เปียจะย่างไปเถิง น้ำมันก็เดียดแช่ แช่ แช่ หายไปเกิ่งนึ่ง แล้วคนตี้สองน่ะ น้ำเต๋มปากไห หรือปากหม้อเหมือนเดิม เอาไปวางสองหน้าครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เลยจี้ว่า เนี่ย หันก่อ ศิษย์คนตี้นึ่ง ความฉลาดมันอยู่ตี้บุคคล ความฉลาดหรือว่าความฮู้มันอยู่ตี้ตั๋วบุคคล เธอจะเก็บเกี่ยวมาอย่างใด ใผ ครูได้บอกก่อว่าต้องเอาไปแจ้น้ำ ครูได้บอกก่อต้องเอาไปล้าง ศิษย์คนตี้สองมันฉลาด มันเอาไปแจ้ไว้แล้ว น้ำของมันก็เต๋ม มันก็ได้ความฮู้จากเต๋ม นี่คือประสบก๋ารณ์ชีวิต หรือสิ่งตี้เฮาควรฮู้ เรียนรู้ได้ตนเอง เรียนรู้จากความรู้สึก เฮียนฮู้จากสิ่งตี้ดี ได้วิชาไปอย่างดี นี่หันก่อ เธอหันก่อ เนี่ยเลยเป๋นสิ่งตี้หื้อได้ฮู้ได้หัน เป๋นสิ่งตี้สมกับความตี้ได้เรียนรู้ด้วยตนเอง เปิ้นว่าวิชาอย่างใดก็จ่าง จะเฮียนฮู้จากไหน จะเฮียนฮู้จากไหนก็จ่าง บ่เต้ากับเฮียนฮู้กับตั๋วเองนะ อี่ป้ออี่แม่นะ สอนแป๋งสวย อ้อ ไปเฮียนตวยกั๋น อย่างตวยกั๋นหมด คนเฒ่า คนนึ่งแป๋งได้ คนนึ่งแป๋งบ่ได้ คนนึ่งแป๋งงาม คนนึ่งแป๋งบ่งาม มันอยู่ตี้ลักษณะฝีมือจ้ะ บีบหั้นแป๋งนี่ ถ้าแป๋งสวยกาบก็บิดมา ปุ๊บ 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 ซ้ายมาหาขวา ขวามาหาซ้าย เกี่ยวอันอาตมาภาพกระจ่างอยู่ แป๋งมา นี่ สวยกาบ เอาดอกเข้าใส่ เอาจ่อเข้าใส่ งาม นี่ บางคนแป๋งได้ก็เมี้ยเป๋นแม่ตองแหลวไป เป๋นแม่ตองแหลวไปเหีย วู้ น่ะ อย่างนั้นก็ได้เว้ย เอี้ย เพราะว่าเฮามีความพยายาม มีความตั้งใจ๋ มันก็หายไปเหีย สิ่งนั้นก็ผ่านป๊นไปต๋ามความตี๋นี่เฮาเนี่ย นี่ คือว่าเฮาบ่พยายาม ไม่พยายามตี้จะทำ บ่พยายามจะหื้อมันสำเร็จเนาะ อี่ป้ออี่แม่นะ สิ่งหมู่เนี่ย ครูบาอาจ๋ารย์ เฮาควรเคารพ สิ่งตี้เหนือสูงสุดก็คือป้อคือแม่ เอาป้อแม่ไว้บนหัว เมียผัวนี่ไว้ก๋างหัวใจ๋ นี่ ครูบาอาจ๋ารย์นี่ไว้สองหัวไหล่ ฮักษาไว้หื้อดี ลูกเต้านี่ไว้แค่สองแขน เฮาเลี้ยงมันดี มันก็ตอบแตนคุณ เลี้ยงมันดีก็บ่ตอบแตนคุณ ดีปานใดบ่ตอบแตนคุณก็มี สิ่งหมู่เนี่ย มันอู้ยากนะ คนเฮาสมัยเดี๋ยวนี้ โอ้ ว่ากั๋นไปนัก ว่ากั๋นไปหลาย สิ่งใดก็ได้ มันก็จะเป๋นไปต๋ามสภาพนั่นน่ะ รู้ด้วยตนเอง เรียนรู้ ว่าน่ะ ของอย่างอี้มันฮู้ด้วยตนเอง ใผบ่ได้สอน บ่หื้อกูหอมหย่อมแยบ เปิ้นเปิดร้านอาหาร ว่าเปิดร้านอาหาร เปิ้นคนเข้าลุบๆ ลุบๆ เปิ้นมีสูตรโล มีสูตรลับโล สูตรเปิดโล ลำเนี่ยนะ เฮาก็คนก็ไปกิ๋นติ๊กๆ คนนั้นใส่ข้าวหลามกะทิ ตั๋วก็ใส่ข้าวหลามกะทิ เอามันจ้างสดเฟ้อสดเฟ้อ แตกเป๋นตุ้มเป๋นตั้ม บ่ได้สักกะทิ สักบอก มันมีครู อี้โล ไปว่ามันมีครู ตั๋วบ่เฮียนประสบก๋ารณ์มันฮู้ นี่กาเขาก็ใส่นะ ต๊อก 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 เนี่ย ถ้าเฮาไปยัดมันก็แน่น แตกสดตัด สดเฟ้อ สดเฟ้อ ปูดออกมาจากขี้หมานี่ เอาปุนต๋าตี้กิ๋น ซ้ำมาใส่งาม่อนเนี่ยโล มันทำปุนต๋า นี่ มันเรียนรู้ด้วยตนเอง เฮียนด้วยตนเอง สิ่งมันน่ะ อี่ป้ออี่แม่เนาะ ฟังแล้วได้อะหยังจากตุ๊เจ้า ฟังอะหยังได้จากความฮู้ อาจ๋ารย์เสน่ห์ กาหลงเนี่ย อู้อาจจะเหมือนครูบาอาจ๋ารย์คนอื่นเนาะ อาจจะหมายความว่าเป๋นคนตี้อู้เนี่ย พยายามจะอู้หื้อจ้า พยายามจะอู้หื้อ อันนี้ โอ้ พระอาจ๋ารย์เก๋โทรมาพอดีเน่อ ไหว้สาครูบาอาจ๋ารย์ ไหว้สาครับ ไปตางใด อี่ป้ออี่แม่มันโทรมาหาลุ่ม ๆ ยังอยู่ในรถอยู่เนาะ วันนี้ก็ยังว่านะ มีอบรมตึงสองตี้ ขับคนเดียวก็รถ ไปเจียงใหม่ก็บ่ได้ไปสักกำอะ ขับคนเดียวก็รถ โอ้ ไปเด็กขับคนเดียว อยากจะเป๋นจ้างคนขับรถหมดอะ เมื่อกี้แม่ยายแก้วโทรมาก่อนแล้ว เออ ไปตางใดเหีย อี้ละวะ แม่ยายแก้วกาดโป่งนะ ขอเจริญพรญาติโยมเนาะ ตี้ได้มาฟังนะครับ วันนี้ก็ขอสุมา ขอสุมา ขออภัยตวย ตี้เฮาไปออกรายก๋านไปปะกั๋น ก็ฝากตังตุ๊ปี้เสน่ห์ กาหลงเป๋นคนออกรายก๋านแตนนะครับ เออ วันนี้อู้เรื่องไหว้ครู อันก๋านเคารพครูบาอาจ๋ารย์ ตุ๊ปี้มันนี่เนาะ เรื่องเคารพครูบา อ๋อ นี่นะ เออ วันนี้ก็ตุ๊ปี้ก็ไปปะนักเรียนกี่คนวันนี้ โอ้ วันนี้นักหน่อยเน่อ วันนี้ยังรับมหาลัยแต่ละตี้นี่ เดี๋ยวนี้จะเป๋นโครงก๋านต่อเนื่องนะ ดู มันจะเป๋นโครงก๋านต่อเนื่อง ต่อป้อเนื่องตวย จะเอาไปนี่นะ แต่ก็ยังว่านะเน่อ คณะแพทยศาสตร์นี่ตึงมีสิทธิ์ตรวจเลือด ตรวจเลือดว่านะ เขาจะเอากั๋นไปปอกเลือดหั้นอี้ นั่นน่ะแฮะ แต่เจาะแล้วเจาะแฮะ เอ้า ลำเดียวเถิงไหน เดินตางเถิงไหนต้าน เนี่ยนี่ใก้จะเถิงอันนี้ละ ใก้จะมาตัง เดี๋ยวนี้ใก้จะอำเภอจะห่มหั้นละ เออ เพราะว่าเฮาลัดมาเนาะ เออ มาตังบ้านไผ่ล่ะ แม่นละ ไหว้สา เออ เอา มีธรรมะดีๆ หยังฝากอี่ป้ออี่แม่แหลม 2 นาที 3 นาทีสุดท้ายอ่ะ อ๋อ อันนี้ 2 นาที 3 นาทีสุดท้ายนี่ก็ธรรมะเนาะ เรื่องครู คนเฮาเนี่ย เรื่องครูเนี่ย เมื่อมีครูบาอาจ๋ารย์ เมื่อกี้ท่านพระอาจ๋ารย์เสน่ห์ กาหลงเปิ้นอู้เรื่องครูบาอาจ๋ารย์ไปเนาะ เออ เออ เปิ้นเถิงว่าเนาะ อันศิษย์มีครูก็อย่างกับงูมีปิ๊ด เพราะฉะนั้น นั่น คนเฮาจะปิ๊ดจะยำ จะแก่จะกล้า ก็อยู่ตี้ครูบาอาจ๋ารย์มาสอนเนาะ เปิ้นครูเก่าเถิงว่าไว้เนาะ นั่น สี่ห้ายังมีครูอีกนะ โอ้ แต๊ แต๊ ปิงปอดหูก็ยังมีคนสอน กู้สิ่งกู้อย่างเนาะ กับครูคนเก่ากับครูอาจ๋ารย์ เอาป้อแม่ไปติดตั้งนะ โอ้ แม่น ตะกี้ผมก็ได้ เที่ยวย่าง ฮู้ย่าง ฮู้ป๋า ฮู้ตางขา ตางไก่ เปิ้นถึงเอาคุณป้อแล้วเนาะ เออ 11 คุณแม่ 12 คุณพระพุทธพระธรรมพระสงฆ์องค์เจ้า ครูบาอาจ๋ารย์เจ้าเนาะ แต่ว่าฉะนั้นคนเฮาเนี่ยนะ ไหนๆ อัน เฮาก็อู้เรื่องครู เพราะฉะนั้นครูเนี่ยเป๋นกำตี้หนัก เป๋นกำตี้ยิ่ง เป๋นกำตี้ใหญ่ เพราะฉะนั้นเฮาไหว้สาได้เป๋นดีเนาะครับเนาะ ครับผม ครับ พระอาจ๋ารย์ครับ ไหว้สาได้ตึงดี ระนึกไว้ในใจ๋ได้ตึงดีนะ ระนึกในครูอันใดบ่ได้ คนสมัยก่อนไปเฮียน ไปเฮียน ก็เอาป้อเอาแม่เป๋นหมอกเนาะ แม่น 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 ขอฝากไว้กับน้อง สาธุเน่อ ตุ๊ปี้เก๋ได้มา ของในชั่วโมงของตุ๊ปี้นั่นน่ะ สาธุตุ๊ปี้เน่อ วางกำเน่อ แม่ยายแก้วโทรมาพอดี ฮัลโหล มา รอบสอง ได้ยินเสียงอะ เออ ได้ยินเสียงแล้วเนาะ ได้ยินเสียงใช่ไหมจ๊ะ เออ โทรศัพท์มากลางตางอยู่ ฮะ ฮะ โทรศัพท์มา โทรศัพท์มาบ่ได้มา เออ น่ะ ได้ยินเสียงได้โทรมาถามได้เนี่ย นึกว่ามา ถามได้นะลูก ถามได้นะ เออ สาธุ ใกล้จะหมดเวลาแล้วเนาะ จ้า ใกล้จะหมดเวลาแหม 5 นาทีสุดท้ายเนาะ อี่ป้ออี่แม่เนาะ แล้วก็ฟังกั๋นไปเนาะ เดี๋ยวจะเข้าตังสปอร์ตสถานีก็ดี อาตมาภาพก็จะได้เตรียมตั๋วเข้ารายก๋านของตั๋วเก่าแหมเนาะ อี่ป้ออี่แม่ก็ เดี๋ยวก็จะออกตั๋วนี้ก่อน แล้วก็ตังปู๊นก็สปอร์ตเปิ้นจะเด้งขึ้นมาเนาะ ฟังเพลงกั๋นหยังไปก่อน มันมีใผโทรเข้ามาแต๊เนาะ ปู๊นน่ะ เดี๋ยวมันชั่วโมงของเฮาปู๊นน่ะ ก็โทรเข้ามาเนาะ เพราะว่ามันก็จบไป อาตมาภาพก็จะพักเสียงแป๊บนึ่งนะ อู้มาละชั่วโมงละ ได้ยังแหมชั่วโมงนึ่งเนาะ อี่ป้ออี่แม่เน่อ เดี๋ยวก็มาปะมาปบกั๋นหำใหม่ ถัดไปเน่อ จะไปฟังเลื่อนคลื่นนี้แต๊เน่อ ของเฮาปู๊นน่ะ ก็โทรเข้ามาเนาะ เพราะว่ามันก็จบไป อาตมาภาพก็จะพักเสียงแป๊บนึ่งนะ อู้มาละชั่วโมงละ ได้ยังแหมชั่วโมงนึ่งเนาะ อี่ป้ออี่แม่เน่อ เดี๋ยวก็มาปะมาปบกั๋นหำใหม่ ถัดไปเน่อ จะไปฟังเลื่อนคลื่นนี้แต๊เน่อ ของเฮาปู๊นน่ะ ก็โทรเข้ามาเนาะ เพราะว่ามันก็จบไป อาตมาภาพก็จะพักเสียงแป๊บนึ่งนะ อู้มาละชั่วโมงละ ได้ยังแหมชั่วโมงนึ่งเนาะ อี่ป้ออี่แม่เน่อ เดี๋ยวก็มาปะมาปบกั๋นหำใหม่ ถัดไปเน่อ จะไปฟังเลื่อนคลื่นนี้แต๊เน่อ ของเฮาปู๊นน่ะ ก็โทรเข้ามาเนาะ เพราะว่ามันก็จบไป อาตมาภาพก็จะพักเสียงแป๊บนึ่งนะ อู้มาละชั่วโมงละ ได้ยังแหมชั่วโมงนึ่งเนาะ อี่ป้ออี่แม่เน่อ เดี๋ยวก็มาปะมาปบกั๋นหำใหม่ ถัดไปเน่อ จะไปฟังเลื่อนคลื่นนี้แต๊เน่อ ของเฮาปู๊นน่ะ ก็โทรเข้ามาเนาะ เพราะว่ามันก็จบไป อาตมาภาพก็จะพักเสียงแป๊บนึ่งนะ อู้มาละชั่วโมงละ ได้ยังแหมชั่วโมงนึ่งเนาะ อี่ป้ออี่แม่เน่อ เดี๋ยวก็มาปะมาปบกั๋นหำใหม่ ถัดไปเน่อ จะไปฟังเลื่อน